سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: من أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা। আজিয়ার এই মুবারক বার্ষিক সভা উপলক্ষে আল্লাহ পাক রব্বুল আলামিন সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই সশরীরে উপস্থিত অইবার তৌফিক দান গরিগি। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, সামনে অইবো। আঁই মুখতসর খুতবা এবং দরুদ শরীফ পাঠ গরানর ফরে পবিত্র কোরআনে মজিদর উগ্গা আয়াত শরীফ বরকতর উদ্দেশ্যে অনরার সামনে তেলাওয়াত গরিগি, পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন শফিউল মুজনিবিন আকায়ে নামদার তাজদারে মদিনা জিগরগোশায়ে আমেনা সরওয়ারে কায়নাত ফখরে মওজুদাত ইমামুল আম্বিয়া ওয়াল মুরসালিন সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন খাতামুন নবিয়্যিন হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন ছোট্ট দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। আল্লাহ পাক রব্বুল আলামিনর তৌফিক আর অনরার দোয়া উভয়ান যদি শামিলে হাল অয়, সংক্ষিপ্ত সময়ে এখলাসর সহিত এমন কিছু হতা আল্লাহ আঁরারে হইবার ফুনিবার সুযোগ গরি দউক, যে হতা ইন আঁরা বেগ্গুনে আমল গরিত ফারি, আল্লাহ তৌফিক দান গরুক, আল্লাহুম্মা আমিন। কোরআনে মজিদর যে আয়াত আঁই অনরার সামনে তেলাওয়াত গরিগি, এই আয়াত ইবা নাজিল অদ্দে আরবর মুশরিক অলর এক্কান বদ অভ্যাস আছিল দে, যিয়ানদি উছল দেহে, ইয়ানদি সইদা মারে। যেদুগ্গুন হল্লা, এদুগ্গুন আল্লাহ। আলাদা আলাদা গুষ্টির লাই আলাদা আলাদা খোদা। ইতারারে যেত্তে ফুছার লোয়া গিয়ে, কিরে উয়া, তোঁয়ারা মূর্তির এবাদত কা গরর? হদ্দে, ন হইস, বদদোয়া ফরিবো। তই আঁরা উনর এবাদত গরিদ্দে নয়, আল্লাহর মুহাব্বত ফাইবল্লাই উনর এবাদত গরিদ্দে। টার্গেট আল্লাহ। এই আল্লাহর মুহাব্বত ইয়ান অর্জন গরিবল্লাই এই মূর্তি উনর এবাদত গরিদ্দে। এই মূর্তি উনর এবাদতর মাধ্যমে আল্লাহর নৈকট্য অর্জন গরিবল্লাই, আল্লাহর হাঁছে যাইবল্লাই। এতল্লা এই আয়াত ইবার আগদি আল্লামা জালালউদ্দিন সুয়ুতী রহিমাহুল্লাহ শানে নুজুল হিসাবে লেহেদ্দে, ونزل لما قالوا ما نعبد الأصنام إلا حبا لله ليقربونا إليه. আরবর মুশরিক অলত্তু যেত্তে ফুছার লোয়া গিয়ে, কি হারনে তোঁয়ারা মূর্তির এবাদত গরো, হন দুক্কত বাজি গরদ্দে? ইতারা হদ্দে, ما نعبد الأصنام, আঁরা মূর্তির এবাদত ন গরির, إلا حبا لله, আল্লাহর মুহাব্বত ফাইবল্লাই। অনে যদি আঁরার দেশত মানুষ অলত্তু ফুছার লন, কিরে ও হন দুক্কত বাজি তুই গায়রুল্লাহর এবাদত গরদ্দে? হেই, ন হইস, অভিশাপ ফরিবো দে। ইন আঁরা গায়রুল্লাহর এবাদত গরিদ্দে নে, উনর মাধ্যমে আল্লাহ ফইয্যন্ত ফোঁইছতো চাইদ্দে, এন হইবো দে। ওই অত্তে যে হতা, এহনো এই হতা। আল্লাহ ভুল ইয়ান সংশোধন গরের, নিরসন গরের। কি হর? আদ قل إن كنتم تحبون الله، قل إن كنتم تحبون الله فاتبعوني يحببكم الله. আল্লাহ হদ্দে, আমার হাবিব, আমার নবী, অনে মানুষ অলরে এই মেসেজ ফোঁছাই দন, এই বার্তা ফোঁছাই দন, এই খবর ফোঁছাই দন, এই সংবাদ ফোঁছাই দন। আঁর মুহাব্বত ফাইবল্লাই নিজর আতে ফুড্ডি বানাইয়েরে মূর্তি ফুজা গরা ন ফরিবো। আমি আল্লাহর মুহাব্বত হডে ফাইবো, ইয়ান আঁই আল্লাহ নিজে বয়ান গরির, নিজে ফথ দেহাই দির। আল্লাহর মুহাব্বত হডে, ইয়ান আল্লাহ নিজে হদ্দে। হডে? قل إن كنتم تحبون الله فاتبعوني يحببكم الله. অনে তারারে হই দন, ইতারা যদি আমি আল্লাহর মুহাব্বত ফাইতো চায়, অনে নবীরে অনুসরণ গরিবল্লা হন। অনর অনুসরণ ফা গেলে, অনর সুন্নতর অনুসরণ ফা গেলে, অনর আদর্শর বাস্তবায়ন ফা গেলে, আমি আল্লাহ ইতারারে মুহাব্বত গরিগিয়ুম। পৃথিবীত যত মুহাব্বত আছে, সবচেয়ে বেশি মুহাব্বত অইয়্যে দে আল্লাহ যিন বন্দারে গরে। আল্লাহ যিন হারে গরে? বন্দারে গরে। ভাইয়ে ভাইয়রে মুহাব্বত গরে। শাগরিদে উস্তাদরে মুহাব্বত গরে। উস্তাদে শাগরিদরে মুহাব্বত গরে। কর্মীয়ে নেতারে মুহাব্বত গরে। নেতায় কর্মীরে মুহাব্বত গরে। সদরে কর্মচারীরে মুহাব্বত গরে। কর্মচারীয়ে সদররে মুহাব্বত গরে। পৃথিবীত মুহাব্বতর যত সেক্টর আছে, সমস্ত মুহাব্বত বেগ্গিন অইয়্যে দে সীমিত মুহাব্বত। কিছুদিন মুহাব্বত থাহে, এক্কা গরি বেকুয়াইশ অইলে ভাঁই যাগই। বাফে ফুয়ারে মুহাব্বত গরে, ন গরে? কিন্তু একবার, দুইবার, তিনবার বাফে যদি হতা হইয়্যে দে ইয়ান অমান্যতা গইল্লে বাফও গুস্সা অই যাগই। বউত সময় হয় দে, ঘরত্তু বাইর অ, তুই এক্কান হতা ন ধরস ওডা। হাই হাই রে, এহন নেল, হয় নে ন হয়? ই তিনবারত হই ফেলাইবো। বন্ধুয়ে বন্ধুরে মুহাব্বত গরে, সম্পর্ক যেতদিন ভালা থাহে ততদিন কিয়ারে ফেলাই কিয়ায় চা ন হায়। উগ্গুয়া চা টিঁয়া থাইলেও হাইল্যা কাপ লইয়েরে উগ্গুয়া ইবারে ভাগ গরি হাই, বন্ধুত্ব রক্ষা অইবল্লাই। কিন্তু আতিক্কা যেঁত্তে ভুল বুঝাবুঝি অইয়ে, কল গইল্যে রিসিভ ন গরে, Messenger block, post গইল্যে কমেন্ট ন গরে, কমেন্ট গইল্যে রিপ্লাই ন দে। ইন অইয়ে দে দুনিয়ার মহব্বতর নজরানা। দুনিয়ার মহব্বতর মইধ্যে আরো দেইবান, নেত্রীয়ে কর্মীরে মহব্বত গরে, কিন্তু যেঁত্তে নাকি পরিস্থিতি বেশি হারাফ অই যাগই, এঁত্তে কর্মী বেগ্গুন ফেলাইয়েরে নেত্রীও দেই যাগই। ইন অইয়ে দে দুনিয়ার মহব্বতর নজরানা। আল্লাহ হদ্দে বন্দা, দুনিয়াত যারে যত মহব্বত গরিবি গর, ইন বেগ্গিন স্বার্থপর, ইন বেগ্গিন স্বার্থবাজ। কেবলমাত্র স্বার্থ ছাড়া পিওর খাঁটি মহব্বত গরি দে আমি আল্লাহ বন্দারে। সুবহানাল্লাহ। আল্লাহ যিয়ান বন্দারে মহব্বত গরে, এইল্যা মহব্বত আর কিয়রে গিয়া গরিবো না? বাফে ফোয়ারে মহব্বত গরে, ফোয়ায় যেঁত্তে হতা অমান্য তাই গরি গিয়ে বাফ গুস্সা অই যাগই। বিয়াইয়ে বিয়াইল্যে বেশি সম্পর্ক ভালা। আতিক্কা 1 বছর যেঁত্তে ইস্তারি হম অইয়ে, ইয়ো গুস্সা অই গিয়ই। কি হম অইয়ে দে? রমজান ইস্তারি এক্কা হম অইয়ে দে, বিয়াই গুস্সা। বন্ধু বন্ধুরে মহব্বত গরে, কিন্তু যেঁত্তে নাকি হনো হারনে ভুল বুঝাবুঝি অই যাগই, সাম্মাসাম্মি অইলেও খরচ গরি যাগই, কিয়ল্লা কিয়াই ন মাতে। ইন বেগ্গিন অইয়ে দে দুনিয়ার মহব্বতর নজরানা। হযরতে শেখ সাদি রহমতুল্লাহি আলাইহি আল্লাহর মহব্বতর দৃষ্টান্ত দিবল্লাই মানুষরে ইন বুঝাত দিয়া, اگر با پدر جنگ جوید کسی، پدر بی‌گمان خشم گیرد بسی، وگر خویش راضی نباشد ز خویش، چو بیگانگانش براند ز پیش، وگر بنده چابک نیاید به کار، عزیزش ندارد خداوندگار. ولیکن خداوند بالا و پست، به عصیان در رزق بر کس نبست. دکونش یکی قطره در بحر علم، گناه بیند و پرده پوشد به حلم. হযরতে শেখ সাদি রহমতুল্লাহ আলাইহি হদ্দে, ও দুনিয়ার জগতর মানুষ, বাফে ফোয়ারে মহব্বত গরে, তিন চাইরবার হতা অমান্য তাই গইল্যে বাফ নারাজ অই ফোয়ারে বাইর গরি দে। বন্ধুয়ে বন্ধুরে মহব্বত গরে, হনো ভুল বুঝাবুঝি অইলে বন্ধুও আর ন মাতে। বিয়াইয়ে বিয়াইরে মহব্বত গরে, হনো ভুল বুঝাবুঝি অইলে মেজ্জান দিলেও বিয়াইরে দঅন ন দে। নেতায় কর্মীরে মহব্বত গরে, বিফদত ফইল্যে কর্মীরে ফেলাই নেতা অদ্দে দেই যাগই। কিন্তু আল্লাহ হদ্দে ইবা এইল্যা নয়, আল্লাহর মহব্বত এইল্যা নয়। আল্লাহ হদ্দে, ولیکن خداوند بالا و پست، به عصیان در رزق بر کس نبست. কিন্তু আল্লাহ পাক পরওয়ারদিগারে আলম বন্দারে এত বেশি মহব্বত গরে, এত বেশি মহব্বত বন্দারে গরে দে, হদ্দে চঅ, বন্দায় দৈনন্দিন জীবনত হাজার নাফরমানি গরনর ফরেও আল্লায় গুনার হারনে হনো বন্দার রিজিকর দরজা বন্ধ ন গরে। ولیکن خداوند بالا و پست، به عصیان در رزق بر کس نبست. دکونش یکی قطره در بحر علم، گناه بیند و پرده پوشد به حلم. গুনাহ গরের দিন আল্লায় দেহে নে ন দেহে? বন্দায় গুনাহ গরের দিন আল্লায় ন দেহে? তো আল্লায় গুনাহ গরের দিন দেহনর ফরও আজ ফইয্যন্ত হনো মানুষরে গুনাহ গরনর সাথে সাথে ধইরগে না? কিয়া? মহব্বত নাই দে নে আছে দে? ইয়াত্তু কেন মহব্বত অইবো? মৌলভী সাব উগ্গুয়ারে বাদশায় ডাইয়েরে হদ্দে বলে, "হুজুর, কি অইয়্যে?" হয় কি? বাদশা হদ্দে, এদিক্কে হষ্ট গরা ফইত্তো ন। তই? হদ্দে এডে থাইবে, তিন অক্ত ফোয়া দেহাইবে, মাসে মাসে বেতন লইবে, হনো হাম নাই, বই বইয়েরে শুধু আল্লাহ আল্লাহ গরিবা দে। হারে হদ্দে? হুজুররে। এদিন হষ্ট গরি হঁত্তে মাস শেষ অইবো, দফতরত যাইবে, টিঁয়া ফাইবে, ন ফাইবে, হত ঝামেলা। ইন ন গরি, এডে থাহ। তো হুজুর ইবা হদ্দে, বাদশা সাব, অনে আঁরে থাইতো হন, আঁই থাইক্কুম, অসুবিধা নাই। কিন্তু অনে যদি আঁরে হনো দিন অনর ইস্তিরিল্লাই হারাফ অবস্থা দেইলে কেন গরিবান? এন হইয়ার বাদশার মাথা টইন গিয়ে। এন কেন মলই দে? ইবারে আঁই মুহাব্বত গরি, আদর গরি, দয়া গরি, আঁর হাছে রাইবল্লাই চাই। ভাত হাবাইয়ুম হইর, টিঁয়া দিয়ুম হইর, তুই ইবা আঁর এডে থাইবো দে না। ইয়া হদ্দে ইবারে যদি আঁই আঁর ইস্তিরিল্লাই হারাফ অবস্থাত দেইলে কেন গরিয়ুম? এই দারোয়ান, এহন বাইর গরি দে ইবারে। এন হইয়ার হুজুরে হদ্দে, থিয়া বাদশা সাব, আঁরে হন অফরাধে বাইর গরদ্দে? হঅ, তুঁই কি হইয়্যো দে? হইয়্যি দে না, গর্গি নে? হদ্দে ন গর। তে তোঁয়ার গান ফালতু যার বারে রে। এডে কিল্লাই থাইক্কুম শুনছুন? যেই দরবারর মইধ্যে অফরাধ গরিবার আগে শাস্তি অই যাগই, যেই দরবারর মইধ্যে অফরাধ গরিবার আগে দারোয়ান দি ঢেক্কেইয়েরে বাইর গরি দে, এইল্লা এক্কান দরবারত আঁই কিয়ল্লাই থাইক্কুম? আর এমন উগ্গুয়া রবর দরবার কেনে ছাড়িগিয়ুম, যিবায় অফরাধ গরিদ্দে ইয়ান দেহনর ফরও শাস্তি ন দে। সুবহানাল্লাহ। دو نشے کہ قطرہ در بحر علم، گنہ بیند و پردہ پوشد بہ حلم۔ আল্লাহ বন্দার প্রতি বেশি দয়া, আল্লাহত্তুন বন্দার প্রতি বেশি আন্তরিকতা। হদ্দে আল্লাহর মুহাব্বত যিয়ান আছে, ইয়ান ফাইবা দে হডে? فاتبعوني। যারা নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে অনুসরণ গরিবো, নবীর সুন্নতর অনুসরণ অনুকরণ যারা গরিবো, আল্লাহ হদ্দে يحببكم الله, আঁই আল্লাহ তারারে মুহাব্বত গরিগিয়ুম। তো আল্লাহ মুহাব্বত গরিলে কি অইবো? হদ্দে ويغفر لكم ذنوبكم، ويغفر لكم ذنوبكم، والله غفور رحيم। আল্লাহ বন্দা যিবারে মুহাব্বত গরে, যিবারে আল্লাহ মুহাব্বত গরে, বন্দা ইবাত্তুন দুনিয়াত, আখেরাতত, কবরত, হাশরত হনো টেনশন থাইবো না। যিবারে সরকার প্রধানে যিবারে মুহাব্বত গরিগিয়ে, মানে কুটি কুটি টিঁয়া হামাই ফেলাইয়ে দে না? কিরে ও? যারে যারে সরকার প্রধানে রহমতর দৃষ্টি দিয়ে, দয়ার দৃষ্টি যার প্রতি ফরিগিয়ে, এনে যিন্দি চাইবো ইন্দি টিঁয়া। বালুশর তলে 400 লাখ। হ্যাঁ? চারিমিক্কে। হারন কি? হদ্দে বড় নজর ফরিগিয়ে দে। ইয়ো বন্দা যিবারে আল্লাহ মুহাব্বত গরিবো, হদ্দে ও সরকার প্রধানর দয়া থাইলে নম্বর ছাড়া গাড়ি চালাইত ফারে। কি ছাড়া? নম্বর ছাড়া। জোয়ান ফোয়া উগ্গুয়ারে বলে পুলিশে সিঙ্গেল দিয়ে, থিয়া, এন হইয়্যে। ইতার গাড়ি ইয়ানর নম্বর প্লেট উদ্দা নাই বলে। ইতে ফুছার লদ্দে গাড়ির নম্বর হডে? ইতে জেবত্তুন কার্ড এক্কান নেলাইয়েরে দেহাইয়্যে এনগরি। ইয়ান দেইক্কেরে বলে পুলিশে সালাম দেদ্দে, sir, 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 ঠিক আছে, যান। তইলে ইয়া সরকার প্রধানল্লা কি আছে দে? সম্পর্ক আছে দে, কি ছাড়া গাড়ি চালাদ্দে? নম্বর ছাড়া। আর যদি আল্লাহল্লা সম্পর্ক থাইলে নম্বর ন, গাড়ি উদ্দা ন লাইবো দে, বাতাসর মাধ্যমে সফর গরাই দিবো দে। আল্লাহর উগ্গুয়া পয়গাম্বর আছিল, হযরত সুলাইমান আলাইহিস সালাতু ওয়াস সালাম। ولسليمان الريح غدوها ورواحها شهر. غدوها شهر ورواحها شهر وأسلنا له عين القطر. সুলাইমান আলাইহিস সালাতু ওয়াস সালামর এক্কান মুজেজা আছিল দে, ইবা তো হনো মিক্কা যা ফইল্লে, বাতাসরে হইলে লই গিয়ে। তইলে সরকার প্রধানল্লা যদি সম্পর্ক থাইলে নম্বর ছাড়া গাড়ি চালাইত ফারে দে, কিন্তু গাড়ি লাগে। আর আল্লাহল্লা সম্পর্ক থাইলে শুধু নম্বর ন লাইবো দে না, গাড়ি উদ্দা ন লাইবো? গাড়ি উদ্দা লাইগতো নয়, আল্লাহ ফার গরাই দিবো দে। এতল্লা হদ্দে আল্লাহ তোঁয়ারারে মুহাব্বত গরিবো, কিন্তু শর্ত অইয়্যে দে কি? নবীর অনুসরণ ফা যা ফরিবো। নবীর সুন্নতর যত বেশি অনুসরণ ফা যাইবো, তত বেশি বন্দা ইবারে আল্লায়ও মুহাব্বত গরিবো, নবীয়েও মুহাব্বত গরিবো। কিয়ল্লা হাদিস শরীফর মইধ্যে আছে, قال رسول الله صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আঁর উম্মত অল, যারা যারা মুহাব্বত সহকারে আমি নবীর সুন্নতরে আদায় গরিবো, যারা যারা মুহাব্বত সহকারে আমি নবীর সুন্নত মোতাবেক জীবন হাডাইবো, যারা যারা মুহাব্বত সহকারে আমি নবীর আদর্শ বাস্তবায়ন গরিবো, فقد أحبني, উন বেগ্গুন আমি নবীরে মুহাব্বত গরে। তুঁই ভাগ গরি নদ্দো, ইতারা মুহাব্বত ন গরে, আঁরা গরি। এন হইয়েরে উম্মতর মাঝে ফাটল ন গরিগো, ভাগ ন গরিগো। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিজে হঅদ্দে, من أحب سنتي فقد أحبني. যারা যারা আঁই নবীর সুন্নত, আমি নবীর আদর্শরে যারা যারা মুহাব্বত সহকারে, ইয়ান মুহাব্বত কিল্লা হইলাম তো হইত ফারন নি? মুহাব্বত হঅদে ইয়ানে কঠিনরে সহজ বানাই দে। মুহাব্বতে কিয়রে কি বানাই দে? কঠিনরে সহজ বানাই দে। যিবাত্তুন দুনিয়ার মুহাব্বত আছে, কঠিনরে সহজ বানাই দে। মানুষ উগ্গা বলে বিদেশ যাদ্দে, কন্ট্রাকে, ডুপ্লিকেট এরি, সিমেন্টর গাড়িত গরি, সিমেন্ট মারে দে গাড়ি আছে দে, গাড়ির ভিতরে গরি কন্ট্রাকে এক দেশত্তু আরেক দেশত ফার গরার দে। হই ন ফারে ফান লুকাইয়েরে। তো পুলিশে বলে সিঙ্গেল দিয়ে থিয়া। এডে কি? হঅদে এডে কিছু নাই, বেগ্গুন সিমেন্ট মারে দে ড্রাম। তো পুলিশত্তু সন্দেহ লাইগ্যে, হঅদে ইবা স্টার্ট দিয়েরে 3 ঘন্টা ইন্দে চলার দেওয়া। এডে ভিতরে আছিল দে মানুষ উন বেগ্গুন মরিয়েরে সেট্টো গিয়ে হঅদে। আচ্ছা, অনে চন চাইয়া, জানর রিস্ক লইয়েরে এক দেশত্তুন আরেক দেশত ফার অদ্দে। তে 1 টিঁয়া, 30 টিঁয়া ইয়ান বুইজ্জে দে নে ন বুঝে দে? বুইজ্জে দে ন? ওরে হঅত্তে হরমুশি হাঁডত উডা দোয়ান এক্কান গরিবি, 1 টিঁয়া হামাবি, 5 টিঁয়া দি ফেলাবি, 6 টিঁয়া চাঁদা দিবি, 8 টিঁয়া বিরিয়ানি হাবি। ইনে হদিন কুল গরিত ফারিবি নে, দূর গরি বিদেশ যাগই। তই এডে গেলে 1 টিঁয়ায় 30 টিঁয়া, 1 টিঁয়ায় 30 টিঁয়া। এই 1 টিঁয়ায় 30 টিঁয়া যেত্তে বুঝত আইস্যে, তহন ইবা জীবনর ঝুঁকি লইয়েরে দেশ তিয়াগ গরি, বাড়িঘর তিয়াগ গরি, বন্ধু-বান্ধব তিয়াগ গরিয়েরে এক দেশত্তুন আরেক দেশত ফাড়ি জমার, এক দেশত্তুন আরেক দেশত যার নে ন যার? কি আছে দে? অন্তরত মুহাব্বত আছে দে। হঅদে মুহাব্বত তাইলে যত কঠিন হাম অইবো, সহজ অই যাগই। যত কঠিন হাম অইবো, কি অই যাগই? সহজ অই যাগই। যাত্তুন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নতর মুহাব্বত তাইবো। এডে من أحب سنتي হইয়ে দে কিয়ল্লাই? হঅদে মুহাব্বত ইয়ানে সুন্নত মতিন চলন যিয়ান আছে ইয়ানরে সহজ গরি দিবো। ইবাত্তু আর কঠিন ন লাইবো। ইবাত্তুন দাড়ি রাইতে কঠিন ন লাইবো। সুন্নতি লেবাস পোশাক পরিধান গইত্তে ইবাত্তুন কঠিন ন লাইবো। সুন্নত মতো হানা হাইতে ইবাত্তুন কঠিন ন লাইবো। সুন্নত মতো পেশাব পায়খানা গইত্তে ইবাত্তুন কঠিন ন লাইবো। কিয়া? অন্তরর ভিতর মুহাব্বত আছে দে এতল্লাই। মুহাব্বতর হারনে যত কঠিন হাম অইবো, কঠিন বেগ্গিনরে সহজ বানাই দে দে মুহাব্বতে। সুবহানাল্লাহ। এতল্লা আল্লাহর পয়গম্বরে বয়ান ফরমার, من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, যারা যারা মুহাব্বত সহকারে আমি নবীর সুন্নত আদায় গরিবো, উন বেগ্গুন আমি নবীরে মুহাব্বত গরে। তইলে নবীর মুহাব্বত মাফিবার মাপকাঠি কি? পোস্টারর উফাদি নয়। নবীর মুহাব্বত মাফিবার মাপকাঠি কি? শুধু এক মাদানর দুঁরাদুঁরি নয়। নবীর মুহাব্বত মাফিবার মাপকাঠি আল্লাহর নবীয়ে নিজে হঅদ্দে, من أحب سنتي, যারা মুহাব্বত সহকারে নবীর সুন্নত মানে, فقد أحبني, ইতারা নবীরে মুহাব্বত গরে। ইতারা হারে মুহাব্বত গরে? নবীরে মুহাব্বত হনে গরে? যারা যারা সুন্নত মানে। ইবা বেশ সহজ প্রশ্ন। নবীরে মুহাব্বত হনে হনে গরে? যারা যারা নবীর সুন্নত মানে, বেগ্গুন নবীরে মুহাব্বত গরে। ও ভাই, ও ফটিয়াবাসী, নবীরে মুহাব্বত গরইন্না বাড়িলে আর হনো ক্ষতি আছে না? হমিলে আঁর হনো লাভ আছে না? বাড়িলে আঁর হতি আছে না? নবীরে মহব্বত গরইন্যা বাড়িলে, জন্নতি মানুষ বেশ অইলে, আঁর গান জাগা শর্ট ফরিবো না? হ্যাঁ? তই? আঁরা গরি দে, ইতারা ন গরে, বেহেশতত ন যাইবো, বেগ্গুন দুজখত, খালিদান ফিহা আবাদান আবাদান। ইন কিয়ল্লা হদ্দে ভাই শুনছুন? আঁরা তো হইতে নয়, নবীরে যে যে মহব্বত গরিবো, যারা যারা মহব্বত গরিবো, ইবা প্রয়োজনে হাবশি মানুষ অক, হালা অক, হযরতে বেলালে হাবশি রাদিয়াল্লাহু তাআলা আনহু হাবশত্তুন আইয়েরে আল্লাহর পয়গম্বরর মহব্বতর যেই নজরানা পেশ গরিগিয়ে, পৃথিবীত হাজার হাজার সুন্দর মানুষর দ্বারায় সম্ভব নয়। হযরতে সোহাইবে রুমি রুমত্তুন আইয়েরে আল্লাহর পয়গম্বরর যেই মহব্বতর নজরানা পেশ গরিগিয়ে, অনেক কিয়ার দ্বারায় সম্ভব নয়। আল্লাহর নবীর মহব্বত যিয়ান আছে ইয়ান অন্তরত তাইলে অই যাইবোই। গার রং হালা অইলেও আল্লাহ পাকে বন্দা ইবারে মহব্বত গরিবো, সুবহানাল্লাহ। কিছুদিন আগে অনরা দেইক্কন, হডে? নেডে নেডে চাই দিবো। Net, net. Inter two net. জাল, জাল। এই এডে দেইক্কন অনরা নেডত। উগ্গুয়া হালা মানুষ, আফ্রিকার। এব্বে হালা জাতুয়া, জোয়ান ফোয়া। মদিনাতুল মুনাওয়ারা, রসুলর রওজায়ে পাকর যাই। বউত দূরত্তু যাই। উগ্গুয়া ফিলারল্লা এলান দি চোগর ফানি ছাড়িয়েরে হাঁদের, একজনর হাঁদানিয়ে তামাম দুনিয়ারে হাঁদাইয়ে। মহব্বত হয় দে। আল্লাহর পয়গম্বরর মহব্বত যিয়ান আছে ইয়ান এমন এক্কান জিনিস। হযরতে উমরর মতো ব্যক্তি আল্লাহর পয়গম্বরর সামনে আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই অনরে মহব্বত গরি, আঁর সন্তান সন্ততিত্তুনও বারা বেশি, বিবি বাইচ্চাত্তুনও বারা বেশি, ব্যবসা বাণিজ্য ধন সম্পদ যত আছে বেগ্গিনত্তুন বেশি মহব্বত অনরে গরি, কিন্তু আঁর জানত্তুন বেশি মহব্বত ন গরি। আল্লাহর পয়গম্বরে হদ্দে, উমর, এখনো ফইজ্জন্ত তুঁই পরিপূর্ণ ইমানদার অইত ন ফারো। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু কিছুক্ষণ চিন্তা গরিয়েরে আবার ঘোষণা দের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এইমাত্র আঁই ঘোষণা দিলাম, আমি উমরর অন্তরর মইধ্যে আঁর জানত্তুনও বারা বেশি অনে নবীরে মহব্বত গরি, সুবহানাল্লাহ। আল্লাহর পয়গম্বরে বয়ান ফরমায়, কুন নবীরে মহব্বত গরে? হ্যাঁ, যেদুগ্গুন ইমানদার আছে, বেগ্গুন নবীরে মহব্বত গরে। আর যেদুগ্গুনে নবীরে মহব্বত গরে, বেগ্গুনত্তুন নবীর সুন্নত মানা ফরে। মহব্বত জিনিস ইয়ান প্রমাণ অইবো দে মেহনত দি। দুনুয়া শব্দ একই। উগ্গুয়া মিম হা বা তা মহব্বত, আর উগ্গুয়া মিম হা নুন তা। তো নুনর ফুডা ইবা যদি নিচে দিলে মহব্বত, বার উগ্গুয়া উঅরে দিলে মেহনত। অনত্তুন নবীর মহব্বত আছে নে নাই? ইন কিয়া হইলে অইবো দে ন, মেক ফাড়া ফেলাইলে অইবো দে ন, তো হতে মহব্বত আছে নে নাই, ইয়ানর প্রমাণ অইবো দে মেহনত আলা সুন্নত ফা গেলে মহব্বত আছে, মেহনত আলা সুন্নত ফা ন গেলে মহব্বত নাই। ই হইজ্জার বিষয় কি? নয় না, বেগ্গিন ঠিক, ইতার ন বুঝো কি? এটা হইজ্জার হনো বিষয় নেই। ই ভুল বুঝাবুঝি হদে। আচ্ছা, নবী আইস্যে দে, ইয়ানর মইধ্যে হনিকিয়া নাখুশ আছে না? হ্যাঁ? আঁই তো এন হইয়ুম দে, নবী আইয়ানির মইধ্যে নাখুশ অইবো দে ইতে মানুষর হাতার ন, কুত্তার হাতারত তো ন ফরে। কেনে নাখুশ অইবো? ই সাধারণ মাইনষরে ভুল মেসেজ কে দঅ? আঁরার নবীর আগমন ইবা সাধারণ আগমন নয়। দুনিয়ার মইধ্যে যত মানুষ আগমন গরিগিয়ে, আল্লাহর মনশা অইয়ে, আল্লায় ফাটাইয়ে। কিন্তু আঁরার নবীর আগমন ইবা অইয়ে দে ভিন্ন। কেন ভিন্ন দে? আল্লাহ ইব্রাহিম আলাইহিস সালামর মাধ্যমে আল্লাহর ঘর কাবা শরীফ নির্মাণ গরাই, ইসমাইল আলাইহিস সালামর মাধ্যমে সহযোগিতা গরাই, বাফ অইয়ে দে খলিলুল্লাহ, ফুয়া অইয়ে দে জবিহুল্লাহ, বাফ অইয়ে দে ইব্রাহিম, ফুয়া অইয়ে দে ইসমাইল, দুনুজনে আল্লাহর ঘর নির্মাণ গরি আল্লাহর হাঁছে দোয়া গরেদ্দে, ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم. হযরত ইব্রাহিম আলাইহিস সালাম, আল্লাহর হাছে আল্লাহর ঘর নির্মাণ শেষ গরি দোয়া গরেদ্দে, ও আল্লাহ, অনে আঁত্তুন যেদিক্কিন জিনিস চাইয়ন, আঁই অনরে রাজি গরিবল্লা দি ফেলাইলাম। জান চাইয়ন, নমরুদর আগুনত জাপ মাইল্লাম। সম্পদ চাইয়ন, মেহমানদারিত দি ফেলাইলাম। 86 বছর বয়সত সন্তান দান গরিয়ন দে ইসমাইল, ইবারে জবাই গইত্তে হইয়ন, তাও গইল্লাম। পরওয়ারদেগারে আলম, আঁর সমস্ত প্রিয় প্রিয় জিনিস বেগ্গিন অনরে দি ফেলাইলাম। এবার অনর হাছে আঁই অনর ঘর কাবা শরীফ নির্মাণ গরি দোয়া গরিদ্দে, ও আল্লাহ, অনে এক্কা গরি আমার সন্তান ইসমাইলর বংশ দি অনর সবচেয়ে প্রিয় ব্যক্তি, প্রিয় মাহবুব, যিবার নাম অনর নামর ফোঁয়ারে সর্বদা লাগাইয়া থাহে, যিবার নাম জন্নতর গেইটর মইধ্যে অনর নামর ফাশে আছে, শেষ জমানার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ইসমাইল আলাইহিস সালামর বংশ দি আগমন গরাই, আঁর এই দোয়া ইয়ানরে অনে এক্কা গরি কবুল গরন, সুবহানাল্লাহ। وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آمد کے لیے بے چین فطرت تھی، وہ آئے نغمۂ داؤد میں جن کا ترانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا، وہ آئے جن کے خاطر مضطرب تھی وادیٔ بطحا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کو حق نے گود خلوت میں ہی پالا تھا، وہ آئے جن کے دم سے عرش اعظم پہ اجالا تھا۔ আল্লাহর পয়গম্বরর আগমন, ইবা হনো স্বাভাবিক আগমন নয়। ইন অনেক আগে অইতে আল্লায় প্ল্যান গরিয়েরে রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে এই পৃথিবীর মইধ্যে ফাটাইয়ে দে, মরা পৃথিবী ইয়ানরে জীবিত গরিবল্লাই, এই অন্ধকার পৃথিবী ইয়ানরে আলোকিত গরিবল্লাই, এই মিথ্যায় ভরা পৃথিবী ইয়ানত সত্যরে প্রতিষ্ঠা গরিবল্লাই, এই জুলুমে ভরা পৃথিবী ইয়ানত ইনসাফ প্রতিষ্ঠা গরিবল্লাই, এই সমস্ত বৈষম্যে ভরা পৃথিবী ইয়ানত্তুন বৈষম্যরে বহিষ্কার গরি, বৈষম্যরে দূর গরিয়েরে মানবতার এবং ইনসানিয়তর সুন্দর এক্কান সমাজ গঠন গরিবল্লাই আল্লায় রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে পৃথিবী নামক এই ভূখণ্ডর মইধ্যে আগমন ঘটাইয়ে দে, সুবহানাল্লাহ। এতল্লাই নবীর আগমন, নবীর আগমন অইবার আগে যে সমস্ত এরহাসাত অল আছে, নবীর আগমনর টাইমত বা নবীর আগমনর ফরে নবী অনর আগ ফইয্যন্ত যে সমস্ত অলৌকিক জিনিস আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে আল্লায় প্রকাশ গরিয়ে, ইন বেগ্গিনর আলোচনা গরন, ইয়ানরে হয় দে মিলাদুন নবী। ইয়ানরে হয় দে কি? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যেই জন্ম বৃত্তান্ত আছে, ইন হঅন, ইয়ান অইলদে সোয়াবর হাম, ইন হইলে নবীর মহব্বত বাড়ে, ইন হইলে মানুষর ঈমান বাড়ে, ইন হইলে মানুষত্তুন সুন্নতর প্রতি ধাবিত আগ্রহ সৃষ্টি অয়। আবার নবীয়ে আইন্যে দে জিনিস ইনরে হয় দে সিরতুন নবী। আইয়ান ইয়ান মিলাদুন নবী, আইন্যে they in সিরতুন নবী। দুনিয়ান মানিলে আশেকে রসুল। হতা বুঝাই ন জানি। দুনিয়ান মানিলে আশেকে রসুল। এক্কান লইয়েরে হইজ্জা গইল্লে ইবারে হয় দে মুফসেদ, ফসাদকারী, ফিতনাকারী। ইন গম নয় অসার, ইন আর হতদিন গরিবা? চুল দাড়ি সাদা অই গিয়ে দে নয় নে? এহনো যদি অনরে হোয়া যায় দে, উয়া নবীর উঅর দরুদ ফরো না। হদে বই ফরিবা নে থিয়াই ফরিবা ঠিক গর। কিরে, চুল দাড়ি সাদা অই গিয়ে দে, এই যে বই ফরিবা নে থিয়াই ফরিবা ঠিক গরি ন ফারো, ফরিবা দে হঁত্তে? ইনর হইজ্জাত কে আছো হইদ্দে? ইন লাফান কি অইবো দে? দুনিয়া যার হই আঁই আছি হডে? খবর আছে না? আঁরা তো এন ন হইর, আঁরা হইদ্দে কি? হ, তুঁয়ারা দরুদ ফরো নাকি? কেন ফরি নাকি? ফটিয়া মসজিদ ধরে হাদিসত ঢুকিছ না? উগ্গুয়া হাদিসর আন্ডারে একজন উস্তাদে এবং শত শত ছাত্র অলে শুধু উগ্গুয়া হাদিসর আন্ডারে হমপক্ষে 15 অইতে 20 বার দরুদ ফরে, 1 ঘন্টায় হাজার হাজার দরুদ ফরে দে, এইল্লা দরুদ পৃথিবীর মইধ্যে আর হনো জাতিয়ে ন ফরে। সুবহানাল্লাহ। ইন আঁই অনরে হইলে অনে বিশ্বাস গরিবেন না? হদ্দে ইন এনে হই যারগই দেরি। যন না, নদভী সাব হুজুররে হইলে হুজুরে এজাজত দিবো। হুজুর, অনরা বলে দরুদ ফরন দে, আঁই এক্কা চাইবল্লা আইস্যি দে, এক্কান দিন আঁই এডে তাহি, ঘন্টার মইধ্যে বইয়ি, এডে চাইবো। এনে হাদিসর ফাতায় ফাতায়। عن أبي هريرة رضي الله تعالى عنه عن النبي صلى الله عليه وسلم قال، قال رسول الله صلى الله عليه وسلم। তে হাদিসর অনুবাদ গরি বিষয়দি, হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু, رسول الله صلى الله عليه وسلم سے روایت کرتے ہیں، نبی صلى الله عليه وسلم نے فرمایا, সহিহ। এনে এই যে হতা শুরু ন গরে, আষ্টবার অই গিয়ে দরুদ। কেন দরুদ ন ফরে হদ্দে উয়া? এত্তর এক্কান মিছা হতা। এতুক্কুন দিনদার আশেকে রসুলর সামনে লই, অ মৌলভী সাব হইয়েরে যর গই দে, এডে কিছু ন হদ্দে, এডে বাজি যাবি গই। হুঁশিয়ার। মিছা হতা কা হঅ? দরুদ শরীফ মানে কি? সবচেয়ে এবারে সংক্ষেপে সহজ দরুদ কি? সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আর তোঁয়ারা আল্লাহুম্মা সাল্লি আলা ফরো দে ফাল্লা। হতা আবার আরম্ভ গরে। আল্লাহুম্মা সাল্লি আলা যিবা দরুদ ইব্রাহিমি আছে, ইবা নামাজত ফরে দে নাকি নামাজর বাইরে ফরিত্তারে? না, না, ইবা নুয়াজত। هذه خاصة للصلاة। এই দরুদ ইবা নামাজর লাই খাস। তার মানে ইবা বাইরে ফরি ন ফারিবি, নুয়াজত ফরিবি দে। হইয়ে দে নাকি? কি হইয়ে দে? দরুদ ইবা নামাজর লাই খাস, ইয়ান মানি নামাজর মইধ্যে দরুদ ইবাই ফরিবা দে, আর উগ্গুয়া ন ফরিবা। দরুদ ইব্রাহিমি নামাজর লাই খাস, ইয়ান মানে কি? তুঁই তাশাহুদ শেষ গরিয়েরে, সবসে আওলা ফরিয়েরে নামাজ ফইল্লে ন অইবো। তাশাহুদ ফরি সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম ফইল্লে ন অইবো। তোঁয়াত্তুন নামাজর মইধ্যে ইবাই ফরা ফরিবো, খাস মানি ইয়ান। ইয়ান মানি ইবা বাইরে ফরি ন ফারিবো দে নয়। আচ্ছা, ইবা যদি বাইরে ফরি ন ফারে, শিকিবো হডে? ইবা আগে ফরিবল্লা শিকা ন ফরিবো? হডে শিকিবো? দেইক্কো নি? এক্কান সাধারণ বিষয় নয় নি? যিবা ফরিবা ফরো। আঁরার হতা অইলদে দরুদর আমল গরা ফরে। চার দোয়ানত বই দেইক্কো টেলিভিশন সামনে লই, এডে কি মজা ফদ্দে। মসইদত্তুন বাইর অইয়েরে দোয়ানত যর, গম মারি মারি কে যাইতা, বই বইয়েরে ফরো না, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। গাড়িত গরি যাইতে লাইগ্গন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁরার নানুপুরি সাব হুজুর রহমতুল্লাহ আলাইহি হইতো, ওবা সদর অল, চার দোয়ানর মইধ্যে চা বানর, চা বানাইবার সতি, চা লারিবার সতি ফরো না, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও মা বইন অল, ঘরর মইধ্যে তরহারি কুড়র, তরহারি কুড়িবার সতি ফরো না, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। লাভ কি অইবো হইতারো নি? হদ্দে চা বানাইয়ে, চা বানাইবার সতি যদি নবীর দরুদ ফরি ফরি বানাই দে অয়, চা ইন যেই মানুষ্যে হাইবো, ইবার দিলর মইধ্যে নবীর মুহাব্বত সৃষ্টি ন অইবো না? তরহারি যিন কুড়িবার সতি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এন গরি গরি কুইট্টে, এই তরহারি ইন দি ঘরর যেদুক্কুনে ভাত হাইবো, বেগ্গুনর দিলর ভিতর নবীর মুহাব্বত ন জমিবো? তুই আঁরা গরি দেখি, ইন্দি গান ন ছারি দি, ইন্দি তরহারি কুড়ির। ইন্দি টেলিভিশনে দুম দুম গান চলের, আঁই চা বানাইর, চা হাইর। আল্লাহ, আল্লাহ। ইনর দ্বারা হনোদিন আঁই নবীর মুহাব্বত দাবি গরিত থাকিম নি ইন গরি গরি? তো কেন গরা ফরিবো? হইজ্জা ফসাদ বাদ দঅ। হাম এক্কান। হুকুম অইবো দে হার? তরিকে রসুলর। এডে দ্বিমত আছে না হনিকে? আঁই যদি অনরে এন হই, ও নবীর তরিকা ন মানি, ফটিয়ার মুফতি সাবর তরিকা মানো, আঁরে জুতা লই মাইল্লেও হনো আপত্তি নাই। আঁই তো ইন ন হইর, আঁই কি হইদ্দে, বেগ্গুন এক হতাত আই যগই। হুকুম হার? তরিকা নবীর, তরিকা নবীর, হুকুম আল্লার, তরিকা নবীর, ব্যাখ্যা আবু হানিফার, ব্যাখ্যা আবু হানিফার। হদে এই হতা ইয়ানর উঅর মুসলমান অল আমলর মিক্কা ধাবিত। ওয়াবি সুন্নি হরা দরো নরম তিতা মিডা বেইট্টা লাম্বা ইমইরে দুধ হইজ্জা ফসাদ ন গরিগো। আল্লার পয়গাম্বরর মুহাব্বত যিবার অন্তরত তাইবো, ইবা হনদিন গেইল দিবো নে? নবীয়ে হনদিন কিয়ারে গেইল দিয়ে নে? আল্লার পয়গাম্বরর মুহাব্বত যিবার অন্তরত তাইবো, ইবা হনদিন মুসলমানর ভিতর ফাটল গরিবো নে? আল্লার পয়গাম্বরর মুহাব্বত যিবার অন্তরত তাইবো, ইবায় আরেকজনরে জাহান্নামি ডাইবো নে? আল্লার পয়গাম্বরর মুহাব্বত যিবার অন্তরত তাইবো, ইবার সব সময় নজর তাইবো দে, হন জাগাত আল্লার পয়গাম্বরর আদর্শর, হডে নবীর সুন্নত কি রহম আছে, ইন বেগ্গিন তুয়াই তুয়াই এরা আমল গরিবো দে না। ইবার হাম তো ইয়ান না। এডে হইজ্জা ফসাদ কি? নবীর মুহাব্বত। ইয়ান নবীর মুহাব্বত হয় দে ইয়ান প্রমাণ অইবো দে তিন পদ্ধতি। হ পদ্ধতি? তিন পদ্ধতি। এক নম্বর, আরবিরে মুহাব্বত গরন। আরব, আরব, আরবি ভাষা, আরব রাষ্ট্র, ইন বেগ্গিনরে মুহাব্বত গরন, ইয়ান অইলদে মুহাব্বতর প্রথম ধাপ। মুহাব্বতর প্রথম ধাপ। এতল্লা ইমাম মালেক রহমতুল্লাহি আলাইহি মদিনা শরীফ যেত্তে গেইয়ে তো আর ন নেলো, এরিয়ার মধ্যে ঘুরি ঘুরি থাই যাগই, বাইর ন অয় আর। হন, ইমামে মালেক রহমতুল্লাহি আলাইহি মদিনাতুল মুনাওয়ারাত্তুন বাইর ন অয়। এগো যারে ঘুরি ঘুরি থাই যাগই। মাইনষে হয় দে, হুজুর, অনে এক্কা গরি মদিনা শরীফত্তুন বাইরে যন না? হদে না, কিয়া? হদে আঁই নিয়ত গরি ঘরত্তুন বাইরে দে আঁর মঅত্তান মদিনার মাটিত অক। মুহাব্বত হারে হয় দে দেইক্কো নিয়া, আঁর মঅত্তান মদিনা শরীফর মাটিত অক, এতল্লা আঁই বাইর ন অইদ্দে। কিয়া? ইয়ানা গম আছি, বাইর অনর সাথে সাথে মরি গেলি। আঁর মঅত্তান মদিনার মাটিত অইবল্লাই বুলি আঁই বাইর ন অইদ্দে। আতিক্কে দিন রাতিয়া বেলা খাবত দেইক্কে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হনিক্কা যদি আঁরার নবীরে স্বপ্নত দেহে, বাস্তবে আঁরার নবীরে দেইক্কে দে। من رآني في المنام فقد رآني، فإن الشيطان لا يتمثل صورتي। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদে, হনিক্কা যদি আঁরে স্বপ্নত দেইক্কে দে ইবা বাস্তবে আঁরে দেইক্কে। কিয়া? শতানে সব কিছুর আকৃতি ধারণ গরিত ফাইল্লেও আল্লার নবীর আকৃতি শতানে ধারণ গরিত ন ফারে। ইমামে মালেক রহমতুল্লাহ আলাইহি মদিনার মাটির লাই কেন মুহাব্বত সয়া, মদিনা শরীফর মাটিত্তুন বাইর ন অর। একদিন রাতিয়া খাবত দেইক্কে আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে। স্বপ্নর মধ্যে ইমাম মালেকে আল্লার নবীত্তুন ফুছার লদ্দে, ইয়া রসুলাল্লাহ, ইয়া হাবিবাল্লাহ, আঁই আর হতদিন বাইচ্চুম? ইয়ান ফুছার লদ্দে কিয়ল্লাই? বাইরেত্তু ঘুরি ঘারি আইবল্লাই, বেড়াইবল্লাই। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে স্বপ্নর মধ্যে ইবারে এনগরি 500 আঁঙুল দেহাইয়ে। ওবো, 500। ঘুম ভাঙি গিয়ে। এনি ইবা আরো টেনশনত ফরি গিয়ে। হয়তো স্বপ্নত ন দেইক্কিলাম দে ডইল্লা গম আছিল, ইবা দেইয়েরে আরো মুসিবতত ফরি গিয়ে। একায়েক عشق نے مجھ کو جگایا، একায়েক عشق نے مجھ کو جگایا، جگا کر سو مصیبت میں پھنسایا۔ ইমামে মালেক রহমতুল্লাহি আলাইহি স্বপ্নর মাধ্যমে আল্লার পয়গাম্বরত্তুন ফুছার লদ্দে, ইয়া রসুলাল্লাহ, আঁই হদিন বাইচ্চুম? আল্লার রসুল এনগরি 500 আঁঙুল দেহাইয়ে, হউয়া। ইবা হদ্দে, হনো 5 মিনিট নি কলমা টলমা ফরের? 5 মিনিট শেষ অইয়ে, হয়তো 5 ঘন্টার মানলার, 5 ঘন্টা শেষ অইয়ে, হনো 5 দিন নি, 5 মাস নি, 5 বছর নি, এহতেমাল আছে না নাই? কিয়া? শুধু 500 আঁঙুল দেহাইয়ে দে। এই যুগর সবচেয়ে বড় স্বপ্নর ব্যাখ্যা দানকারী রইসুল মুআব্বিরিন ইমাম ইবনে সিরিন রহমতুল্লাহি আলাইহি, ইবার হাছে ইমাম মালেক সাহেব উগ্গো হাদেমরে ফাটাইয়ে। ফাটাইয়ে দে কি হইয়ে রে? হ যা। উগ্গো মাইনষে এক্কান স্বপ্ন দেইক্কে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে স্বপ্নর মধ্যে ফুছার লইয়ে দে, হদিন বাঁচিবো ইয়ান ফুছার লইয়ে, হুজুরে 500 আঁঙুল দেহাইয়ে। 500 আঁঙুলর মানি ইয়ান ফুছার লইয়া গই। ইবনে সিরিনর হাছে ফাটাইয়ে দে হনে? ইমাম মালেকে। তবে আঁর নাম ন হইস, এন উগ্গো সাধারণ মাইনষে দেইক্কে এন হইস। নইলে তুই দেইক্কোস হইস। হাদেম গেইয়ে, হুজুর, আঁই এক্কান স্বপ্ন দেইক্কি দে, এক্কা ভাঁই দো। হ, কি স্বপ্ন? হদ্দে আঁই রাতিয়া রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে খাবত দেইক্কি, হুজুরত্তু ফুছার লইদ্দে আঁই হদিন বাইচ্চুম, হুজুর আঁরে এনগরি 500 আঁঙুল দেহাইয়ে। হদ্দে এই স্বপ্ন জিন্দেগিত তুই ন দেইবি, হনে দেইক্কে হ। তুই দেহস দে স্বপ্ন ন, এডে স্বপ্ন হন্না হনে দেইবি ইয়ান বাক নাই নে? হদ্দে আঁরে ন হইতে হইয়্যে, হদ্দে ন হইলে বাইক্যা নাই। ইতে আবার আগে, হুজুর, ন হার, হয় কেন? স্বপ্ন হনে দেইক্যে নাম হইতে হইয়্যে, বলে আঁই জিন্দেগিত ন দেইক্যম। দেইক্যো নি, আঁরার মুরব্বি অক্কলে নিজরে লুকাই রাইতে চাইয়্যে দে। নিজরে সবসময় লুকাই রাইক্যে দে। এনে মুহূর্তে মুহূর্তে আমি এখন এখানে আছি, একটু পর রওনা দেব, এখন জানাজায় যাচ্ছি, নয়। নিজরে নিজে লুকাই রাইক্যে দে। ইয়া তো এন ফিতনা অই গিয়্যই দে, জানাজাত যার নে পিকনিকত যার হনো উফায় নাই। যাদ্দে জানাজাত, মারেদ্দে আঁসিয়েরে ছবি। তোঁয়ারে জানাজাত যাইতে হদ্দে মঅতর চিন্তা আইবল্লাই, تزهد في الدنيا وتذكر الآخرة। তোঁয়াত্তুন জানাজাত যা ফরেদ্দে কিয়ল্লাই? দুনিয়াত্তুন আলগ অইবা দে ইয়ানর ডর আইবল্লাই, আখেরাতর হতা স্মরণ গরিবল্লাই। তুঁই এডে পিকনিকত যর ফান গরি, হজরতর জানাজার উদ্দেশ্যে রওয়ানা আবার। এখন আমিরাবাদ আবার, এখন চকরিয়া আবার। ইন কি? ইমামে মালেকে হদ্দে, আঁই স্বপ্নত দেইক্যি দে ইয়ান ন হইস। এতল্লা আঁরার মুরব্বি অল হনিক্যা নামর শুরুদি ফিরে কামেল টামেল ইন ফছন্দ ন গরে। ই শাশারি দলে মহব্বত গরি হইলে হয় দে। একবারে ফাঁচ ছ লাইন ফইয্যন্ত উয়াদি ইন ন দে। কিয়া? নিজরে লুকাই রাইতে চায় দে। পৃথিবীর ইতিহাসর মইধ্যে এমন দুনিয়া বিমুখর দৃষ্টান্ত আর কেউ দেহাইত ফাইত্তো নয়, যেই দৃষ্টান্ত মাওলানা আলী আহমদ বোয়ালভী রহমতুল্লাহ আলাইহি দেহাইয়ে। পৃথিবীর ইতিহাস। সুজা হতা না? এনে ওয়াজ গইত্তো যাদ্দে, অদ্দকল লক ফাইয়্যে দে মাইকওয়ালা। হন, মাইকওয়ালা। নৌকাত্তু লাইম্যে, লামিয়েরে, মাইকওয়ালা ইবা বোয়ালি শঅরে দেইয়েরে মলইন্নানো ন লাগের। মহদি, হডিয়ার জেডা হনলা। ই মলইন আইস্যে, পাঞ্জাবি জুব্বা উগ্গা উডিতে উডিতে আঁডুর উঅর উইট্যে। আহা! تمنا درد دل کی ہے تو کر خدمت فقیروں کی۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی۔ نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گل گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گل گلزار ہوتا ہے۔ মাইকওয়ালা হদ্দে, জেডা হডে যাইবি দে? হদ্দে, ওইন্দি হামাইল্লা বোত। হডে যদ্দে? হদ্দে ওয়াজত। তুঁই হডে যদ্দে? হদ্দে আঁই ওয়াজত মাইক লই যাইদ্দে। হয় তোঁয়াত্তু বড় অইয়্যে ন হনা? হদ্দে বেশি বড় অইয়্যে দে ন নে, ব্যাটারিও আঁত্তু, অরনও আঁত্তু, সুয়ানও আঁত্তু। অনে উগ্গুয়া লইবান নে হনো? বোয়ালি শঅ হদ্দে, আঁর হাঁদর উঅর মইধ্যে অরন ন তুলি দিয়ো। অরন তুলি দি আঁডি আঁডি যারগই। ও দুনিয়ার জগতর ওয়ায়েজ অল, এখলাসর ওয়াজ গরি চোগর ফানি ফেলাইত ফারিবা দে, তকব্বুরত্তুন বাঁচিবার ওয়াজ গরি গরি জীবন ফেলাই দিত ফারিবা। মৌলানা আলী আহমদ বোয়ালভীর মতো দৃষ্টান্ত আর দেহাইত ফাইত্তা নয়। وہی ہے اہل دلبر، وہی اللہ کا بندہ، وہی ہے اہل دلبر، وہی اللہ کا بندہ، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے۔ বোয়ালি সাব হাঁদত গেলে যারগই। হ্যাঁ, যার বাড়িত ওয়াজ ইতার মানুষজন, হদ্দে হুজুর, আইবার টাইম অইয়্যে, দেখি টেলিফোন আছিল নে? আইবার টাইম অইয়্যে, ফইট্টাত্তুন নেইল্লে তো জোহরর ফরে হর, ইয়াতন আইস্যে ফানলার ইয়া। নেইলিয়েরে দেহেদ্দে, মাইকওয়ালাও আছে, হুজুরর হাঁদত মাইকও আছে। যার, এডে গিয়ে মাইকওয়ালারে বলে বেগ্গুনে গাইল দেদ্দে। বেয়াদব, তুই উডিবো হাইত ফারিবি নে, মানুষ অবি নে, হার হাঁদর উঅর মইধ্যে তুই মাইক তুলি দিয়স যে? তো বোয়ালি সাব কি হদ্দে, ও, ইবারে গাইল ন দে, ইবার দোষ নয়, আঁর দোষ। আঁই উগ্গুয়া আল্লার বন্দার খেদমত গরি দে। সুবহানাল্লাহ। اب نہ دنیا میں آئیں گے وہی لوگ، اب نہ دنیا میں آئیں گے وہی لوگ، کہیں ڈھونڈے نہ پائیں گے وہی لوگ۔ নিজরে লুকাই রাখর। ইমাম মালেকে হদ্দে, আইচ্ছা, যাই দেখি বুলি কইস। ইমাম ইবনে সিরিনে তাবির গরের, হদ্দে স্বপ্নত দেইক্যে দে ফাঁচ্চুয়া অঁল দেহাইয়ে দে রসুলে, ইয়ানর মানি ফাঁচকান বিষয়ে আল্লাহ বাদে কিয়াই ন জানে। হউয়ান বিষয়? ইনরে মুগিবাতে খামসা হয়। কি? মুগিবাতে খামসা। إن الله عنده علم الساعة وينزل الغيث ويعلم ما في الأرحام وما تدري نفس ماذا تكسب غدا وما تدري نفس بأي أرض تموت إن الله عليم خبير। ফাঁচকান বিষয়ে কেবলমাত্র জানে দে হনে? এত্তু এক্কান অইলদে কিয়ামত, এক্কান অইলদে কি? কিয়ামত হঁত্তে অইবো? ইয়ান রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন ফুছার লোয়া গেইয়ে হাদিসে জিব্রাইলত। فأخبرني عن الساعة। হুজুর, কিয়ামত হঁত্তে অইবো আঁরে জানঅ। তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কি জোয়াব দিয়ে? ما المسؤول عنها بأعلم من السائل। উগ্গা অইয়ে দে আঁত্তু এক্কান কিয়া ফুছার লইয়ে, হুজুর, ইয়ান কেন? উগ্গা অইয়ে দে আঁই ন জানি, এন হই দন। আর উগ্গা অইয়ে দে জানিলে হন। তে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তু প্রশ্ন গরি দে কিয়ামত হঁত্তে অইবো? তে হুজুরে এন ন হয়, আঁই ন জানি এন ন হয়। হুজুরে হদ্দে যাত্তু প্রশ্ন গরি গিয়ো, ইবা প্রশ্নকারীত্তুন বেশ ন জানে। তার মানি এই প্রশ্ন ইবা কিয়ামত ফইয্যন্ত উত্থাপিত অইবো, জোয়াব অইয়ে দে এক্কান, কিয়ামত সম্পর্কে কেবলমাত্র জানে দে হনে? আল্লাহ। وينزل الغيث, বিষ্টি হঁত্তে অইবো, কেনগরি অইবো, অইয়ে they in লইয়েরে মানুষর লাভ অইবো না ক্ষতি অইবো, ইন স্বয়ংসম্পূর্ণভাবে জানে দে হনে? হদ্দে আবহাওয়া অফিসে ন জানে? এডে এন এক্কান আন্তাইজ্জা কেলা ফইত্যা গরাই দে, কেনগরি? সম্ভাবনা রইয়েছে, এন হয় দে। এইল্লার মইধ্যে মাঝে মইধ্যে অইয়ো, মাঝে মইধ্যে ন অয়। তো আইচ্ছা, অরে রি, ইতারা এদ্দুর জাইন্নে দে রি বিষ্টি অইবো। এহন ইতাত্তু ফুছার লঅ, আবহাওয়া অফিসত যাইয়েরে, ও সামনে বিষ্টি অইবো দে ইনর মইধ্যে আমর বইল লাগিবো না ন লাগিবো এক্কা হঅ না। হদ্দে ন জানি না। তো তুই কি জানস দে, আদ্দাইন্না জানস দে না। وينزل الغيث ويعلم ما في الأرحام। মার গর্ভত আছে দে, ইন জানে দে হনে? আল্ট্রাসাউন্ড দিলে ন জানে? ফরীক্ষা গইল্লে জানের দে ন? হদ্দে জানের, হইল্লে জানের দে। ইবা মাইয়াফুয়া অইবো না মরতফুয়া অইবো, এদ্দুর জানের দে। ইবা দুনিয়াত আইয়েরে মা-বাফর হতা মানইন্না অইবো না ন অইবো, ইয়ান এক্কা ফরীক্ষা গরি চঅ চাই। হদ্দে ইন এডে ন উডের। ইবা হন দল গরিবো, ইয়ানো ন উডের। হতদিন বাঁচিবো, ইয়ানো ন উডের। হন জাগাত্তু বিয়া গরিবো, ইয়ানো ন উডের। ফরীক্ষার মইধ্যে কিছু ন উডের, শুধু এক্কান উডের দে, ইয়ান অইয়ে দে মাইয়াফুয়া নে মরতফুয়া। তাও মাঝে মইধ্যে গলত অই যাগই। আল্লাহ হদ্দে কিছু জানদি ন, পুঙ্খানুভাবে জানি দে কেবলমাত্র আঁই। দুনিয়াত আইবার আগে অইতে আঁই লেহি দির দে ন নি, তে হডে যাইবো, হডে থাইবো, হারে গেইল দিবো, হাল্লা মহব্বত অইবো, হারে বিয়া গরিবো, ইন বেগ্গিন দুনিয়াত আইবার আগে অইতে আমি আল্লাহ স্বয়ংসম্পূর্ণ হিসাবে জানি। যিবা স্বয়ংসম্পূর্ণ হনো মাধ্যম ছাড়া জানে, ইবারে হয় দে আলিমুল গাইব। যিবা ওহির মাধ্যমে জানে, যিবা আল্লাহ জানাই দিলে জানে, ইনরে হয় দে আম্বাউল গাইব। এক্কেবারে বেশি সহজ জিনিস ইয়ান। উগ্গা অইয়ে দে গাইবর হবর আল্লাহ জানাইলে জানন, ইন নবীয়েও জানে না ন জানে? তো এডে ওয়াবি হন্দি অইলেন দিয়া? ويعلم ما في الأرحام وما تدري نفس ماذا تكسب غدا। আগামী হালিয়া অনে কি গরিবেন, অনে ন জানন। হদ্দে কিয়া ন জানে? আঁই বিয়ারে হতা দিই, কক্সবাজার আইস্যুম বুলি হইয়ি। ইন হতা দিয়ে দে অইয়ো বিয়ারে। অ বিয়াই, দূর গিয়ে আল্লাহ দিলে তোঁয়ারে হাইয়ুম, কক্সবাজার, কলাতলি। ঠিক আছে। বেইন্না 9টা বাজে টেলিফোন গরের দে, অ বিয়াই হডে? হদ্দে আঁই তো সীতাকুণ্ড। কেন সীতাকুণ্ড? তুই কক্সবাজার আইবার হতা ন নে? হদ্দে আঁর বিয়াই উগ্গা মারা গিয়ে দে। তো আঁরে ইয়ান হালিয়া কেন ন হঅ? ইতে আঁরে হই মরি নাকি উডো, তোরে হালিয়া হত্তু হইর? বন্দায় ন জানে দে। وما تدري نفس ماذا تكسب غدا وما تدري نفس بأي أرض تموت। হদ্দে আগামী হালিয়া অনে কি গরিবান? এনে রাতিয়া বেগ্গিন প্ল্যান গরিগিয়ন, ঠিক আছে। হালিয়া এডে যাইয়ুম, এডে যাইয়ুম। কিন্তু অনর প্ল্যান মতো হাম এক্কানও ন অয়। অনে হইয়ন দে আঁই শহরত যাইয়ুম, যাগই ফরদ্দে হডে, সাতকাইন্না। ইন অনে ন জানন দে। وما تدري نفس بأي أرض تموت। হন জাগাত মইধ্যে মৃত্যুবরণ গরিবো হনিকিয়ায় ন জানে। তইলে ইমামে মালেক রহমতুল্লাহ আলাইহির স্বপ্নর ব্যাখ্যা অইয়্যে দে কি? হন ইবা হতদিন বাঁচিবো ইয়ান আল্লাহ বাদে আর হনিকিয়ায় ন জানে। এই বেচারার ফুরা জিন্দেগি গেইয়্যে দে মদিনা শরীফর মইধ্যে। এতল্লা যারাত্তু নবীর মহব্বত আছে, নবীর শহরর মহব্বত থাহা ফরিবো। ইয়ান মহব্বতর 1 নম্বর দাবি। 2 নম্বর, নবীর মহব্বত আছে দে ইয়ানর প্রমাণ, নবীর সাহাবায়ে কেরামরে মহব্বত গরা ফরিবো। কিয়া? আল্লাহর পয়গম্বরে বয়ান ফরমার, "الله الله في أصحابي لا تتخذوهم غرضا من بعدي، فمن أحبهم فبحبي أحبهم، ومن أبغضهم فببغضي أبغضهم." আল্লাহর পয়গম্বরে বয়ান ফরমার, তোঁয়ারা আল্লাহরে ভয় গরো, আল্লাহরে ভয় গরো, في أصحابي, আঁর সাহাবায়ে কেরাম সম্পর্কে, নবীর সাহাবী সম্পর্কে আল্লাহরে ভয় গরো। ইয়ান কিয়ল্লা হইয়্যে দে? নবীর সাহাবায়ে কেরাম সম্পর্কে আল্লাহরে ভয় গইত্তো কিয়ল্লা রসুলে হই গিয়ে দে? ইন আল্লায় আগে অইতে জানে দে, পৃথিবীর মানচিত্রত এমন এমন কিছু জাগা স্বাধীন অইবো, এই স্বাধীন দেশর মইধ্যে মত প্রকাশর স্বাধীনতার নাম দিয়েরে মনগড়া জিনিস বানাইতে বানাইতে এন অই যাইবো যে نحن رجال هم رجال, তারাও মানুষ, আমরাও মানুষ, তারারে কিয়ল্লা আঁরাত্তু মানা ফরের, নাউজুবিল্লাহ। এইল্লা উগ্গা পরিস্থিতি অইবো দে ইন আল্লায় জানে। এতল্লা আল্লাহ হদ্দে, নবী, অনে অনর সাহাবী উম্মত অলরে সতর্ক গরন। খবরদার, আমার সাহাবায়ে কেরাম সম্পর্কে হনকিয়ায় সমালোচনা ন গরিবা। আমার হনো সাহাবীরে তোঁয়ারা দুষ ত্রুটি ন খুঁজিবা। হনো সাহাবায়ে কেরামর বেফারে কলম ন ধরিবা। হনো সাহাবীর বেফারে জবান ন খুলিবা। যদি খুইল্লো দে অয়, তইলে বুঝিবা দে তোঁয়ার দুনিয়াও শেষ অইয়্যে, আখেরাতও শেষ অইয়্যে। কিয়া? فمن أحبهم فبحبي أحبهم। যারা আমার সাহাবীরে মহব্বত গরে, আমি নবীর মহব্বত আছে দে ইয়ানর প্রমাণ আমার সাহাবীরে মহব্বত গরন। মহব্বত আছে দে ইয়ানর প্রমাণ কি? সাহাবীরে মহব্বত গরন। তইলে মহব্বতর দ্বিতীয় পার্ট অইয়্যে দে কি? আঁই নবীরে মহব্বত গরি, ইয়ানর দ্বিতীয় নম্বর পার্ট অইয়্যে দে আঁত্তুন নবীর সাহাবীরেও কি গরা ফরিবো? মহব্বত গরা ফরিবো। আঁই নবীরে মহব্বত গরি, কিন্তু নবীর সাহাবীরে বিদ্বেষ রাহি, কক্কনো হবে না। কিয়া? রসুলে হদ্দে, আমার মহব্বত আছে দে ইয়ানর প্রমাণ অইয়্যে দে, আমার সাহাবীরে মহব্বত গরা ফরিবো। এইল্লা হনিকিয়ে যদি, আরেক হাদিসত রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সতর্ক গরি গিয়ে, তোঁয়ারা যদি হনো সময় দেইক্কো দে অয়, হনো উগ্গা মানুষ, হনো উগ্গা বক্তা, হনো উগ্গা লেকচারার, হনো উগ্গা স্কলার, হনো উগ্গা খতিব, এব্বে যেদিক্কিন ডিগ্রি থাইবো তো, দেনাতে বাঁতে হদে ইংরেজি মারে দে, যেদিক্কিন ইংরেজি মারিবো মারক, খবরদার, হনো বক্তার মুখদি, হনো স্কলারর মুখদি যদি আমার সাহাবায়ে কেরামর সমালোচনা বুঝায় দে, এইল্লা হনো শব্দ যদি বাইর অইয়্যে দে অয়, কণ্ঠ সুন্দর দেই, কান লাম্বা মারের দেই, গলা বেশি সুন্দর দেই, মানুষ বেশি সুন্দর দেই, টুপি বেশি লাম্বা দেই, ইয়ের সামনে বই ন থাইক্কো। কেন কইবা দে? إذا رأيتم الذين يسبون أصحابي فقولوا لعنة الله على شركم، لعنة الله على شركم، لعنة الله على شركم. ইয়ত কি কইবা? এই, যার মুখদি রসুলর সাহাবীর সমালোচনা বারি, তোর উঅর আল্লাহর অভিশাপ ফরক, তোর উঅর আল্লাহর হাইয়া ঠারাল ফরক, শব্দ ইবা হইয়েরে উডিবা দে, এনে লুকিয়েরে ন। এইল্লা হনো মজলিসত, হনো ওয়াজত, হনো বৈঠকত আল্লাহর নবীর সাহাবায়ে কেরাম সম্পর্কে যদি হনিকিয়ে বিষোদগার গরি গিয়ে দে অয়, বিরূপ মন্তব্য গরি গিয়ে দে অয়, নবীর সাহাবায়ে কেরামর দুষ ত্রুটি বয়ান গরি গিয়ে দে অয়, এই বৈঠক ইবা তিয়াগ গরন নান বুলি, বৈঠক ইবা তিয়াগ গরন নান নবীর উম্মতল্লা ফরজ। ইয়ত বই থাইতে ন। কিয়া? তুঁই ইয়ত বইয়েরে হল্লা লারন মানি, তুঁইও সাহাবীর সমালোচনার সমর্থন দিলা দে। তইলে রসুলে হদ্দে, إذا رأيتم الذين يسبون أصحابي। তোঁয়ারা যদি দেহ, আমার সাহাবীর হনো সমালোচনা গরিদ্দে, হনকিয়ারে দেইলে, فقولوا لعنة الله على شركم। ইতারারে আল্লাহর অভিশাপ দিয়েরে ইয়ত্তু আই যগই, বই ন থাইক্কো। তইলে মুহাব্বতর হ পার্ট গেইয়ে? উগ্গুয়া অইয়ে দে আরব, আরব রাষ্ট্র, আরবি ভাষা, ইনরে মুহাব্বত গরন। আর উগ্গুয়া অইয়ে দে নবীর সাহাবীরে মুহাব্বত গরন। নবীর মুহাব্বতর তৃতীয় নম্বর পদ্ধতি, নবীর সুন্নতরে মুহাব্বত গরন। হারে? নবীর সুন্নতরে মুহাব্বত গরন। নবীর সুন্নতরে মুহাব্বত গরন মানে কি? মুহাব্বত গরন মানে হতা ধরন, মুহাব্বত মানে মানন, মুহাব্বত গরন মানে নবীর সুন্নত মজিন জীবন পরিচালনা গরন। নবীর সুন্নত মজিন জীবন পরিচালনা গরন। নবীর সুন্নতরে মুহাব্বত গরন মানে ইয়ান। আঁই এনে নবীর সুন্নতরে মুহাব্বত গরি, তবে ন মানি, ইবা মুহাব্বত অইবো না? মুহাব্বত মানে নবীর সুন্নত অনুযায়ী জীবন পরিচালনা গরন। হদ্দে লাভ কি? নবীর সুন্নত মানিলে কি লাভ? ইয়া, বর্তমান সমস্ত বিজ্ঞানী, ডাক্তার, এমবিবিএস হ, এফসিপিএস হ, এফআরসিএস হ, যত ডিগ্রিধারী ডাক্তার অল আছে, ইতারা বেগ্গুনর হাঁছে যাই যোগাযোগ গরো গই। আল্লার পয়গাম্বর, আঁরার নবীর সুন্নতর যেই ফর্মুলা, যেই থিওরি আছে, ইন কেবলমাত্র শুধু সুন্নত নয়, ইন অইয়ে দে প্রত্যেকখান বড় বড় মারাত্মক কঠিন রোগর চিকিৎসা। সুবহানাল্লাহ। আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত যিন, সুন্নত কি? ও সুন্নত মজিন চল, তো সুন্নত কি? আঁই তো বেদাতরে সুন্নত মনে গরি, নিজর বানাইয়া ইয়ানরে সুন্নত মনে গরি। সুন্নত হন্না? ইয়ান ঠিক গরা ন ফরিবো না? এনে সুন্নত মজিন চলো, সুন্নত মজিন চলো, এন হইলে অর নে? পৃথিবীত এমন হনো সেক্টর নাই, একজন কৃষক অইতে লই একেবারে রাষ্ট্রনায়ক পর্যন্ত সমস্ত সেক্টরত আঁরার নবীর আদর্শ আছে না নাই? উগ্গুয়া কৃষকে কেনগরি কৃষি হাজ গরিবো, আল্লার নবীর আদর্শ আছে। উম্মতে কেনগরি চুল হাডিবো, আল্লার নবীর আদর্শ আছে। কেমন পোশাক পরিধান গরিবো, আল্লার নবীর আদর্শ আছে। কেমন গরি ব্যবসা গরিবো, আল্লার নবীর আদর্শ আছে। সন্তান লালন পালন কিভাবে গরিবো, নবীর আদর্শ আছে। স্ত্রীল্লে কিভাবে ব্যবহার গরিবো, আল্লার নবীর আদর্শ আছে। বরঞ্চ আঁরার নবীর গুণগান অলত, আঁরার নবীর আওসাফ অলত, এইল্লা এক্কান আওসাফ আছে দে, আঁরার নবী অইয়ে দে সর্বদিক দিয়েরে নম্বর ওয়ান। সর্বদিক দি। বউত মানুষ আছে দে ভালো আলেম, কিন্তু ভালো বাপ নয়। কিতাবদ্দি বড় মৌলই, কিন্তু ফুয়াছার বেলার মইধ্যে যাই, ইবা ফুয়ার হাঁছে ভালো বাপ অই ন ফারে। ভালো বক্তা, ভালো স্বামী নয়। এনে দুনিয়া হাবার ওয়াজ গরেদ্দে, কিন্তু স্ত্রীর হাঁছে ইবা উগ্গুয়া বড় জালেম। দুনিয়ার প্রত্যেকটা সেক্টরত আছে। আর উগ্গুয়া আছে দে ভালো ব্যবসায়ী, কিন্তু ভালো ভাই নয়। তে ব্যবসার ক্ষেত্রে ভালা, কিন্তু ভাইয়রে মারিয়েরে জাগা হদ্দুর লই ফেলে। পৃথিবীত যত মানুষ আছে, সব দিক দিয়েরে পরিপূর্ণ ন। শুধু একজন অইয়ে দে সব দিক দিয়েরে পরিপূর্ণ, ইবা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সন্তানর মিক্কা চাইলে ইবা শ্রেষ্ঠ বাবা, সাহাবীর মিক্কা চাইলে শ্রেষ্ঠ সাথী, উম্মতর মিক্কা চাইলে শ্রেষ্ঠ নবী, ব্যবসায়ীর ইন্দি চাইলে শ্রেষ্ঠ ব্যবসায়ী, আমানতদার ইন্দি চাইলে শ্রেষ্ঠ আমানতদার। স্ত্রী অলর হতা হইলে হদ্দে ইবা আঁরাল্লাই শ্রেষ্ঠ স্বামী, বন্ধু বান্ধব হদ্দে ইবা আঁরার শ্রেষ্ঠ বন্ধু, প্রতিবেশী হদ্দে ইবা আঁরার শ্রেষ্ঠ প্রতিবেশী, তামাম দুনিয়ার মাইনষে হদ্দে ইবা পৃথিবীর সেরা রাষ্ট্রনায়ক, সমস্ত ডিপার্টমেন্ট, সমস্ত বিষয়ে নম্বর ওয়ান ইবা অইয়ে দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এতল্লা সমস্ত সেক্টরত, সমস্ত ডিপার্টমেন্টর মইধ্যে আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কি আছে? আদর্শ, সুন্নত আছে। এতল্লা ইন এহন আঁই এক্কুবারে বেগ্গিন অনরে হই ন ফারিগিম। আজিয়ার অনরার হাম অইবো দে আজিয়ার ফর অইতে, ও আঁই ভাত হাইতো যাইর, নবীর সুন্নত তরিকা কি? আঁই পেশাব গইত্তো যাইর, নবীর সুন্নত তরিকা কি? আঁই ফায়খানাত যাইর, নবীর সুন্নত তরিকা কি? আঁই ফোয়াল্লা বউ আনির, নবীর সুন্নত তরিকা কি? ইন শিখাও ফরিবো, মানাও ফরিবো। ইন শিখিবার হনো ধারে হাঁছেও নাই। আগে এইল্লা হনো জাগাত আলেম ওলামা আইলে, ইন ফুছার লইতো, "হুজুর, আঁর ফোয়াল্লা দিলে ডঁর অইয়ে, বিয়া গরাইতাম চাইর, কেনগরি গরাইয়ুম?" ইন হইতো, ইয়া উগ্গুয়া মৌলভী সাব আইলে কি গরে দে? রোহিঙ্গা অলে তেরাং খুঁজে ফান, হুজুর, উগ্গুয়া সেলফি। উগ্গুয়া সেলফি, সেলফি মানে বুঝো না? মোবাইল বলে ইক্কান মাইল্লে ক্যামেরা, ইক্কান মাইল্লে বলে সেলফি। আঁরে একজনে হইয়ে দে। আঁই তো এনে ছবি অদ্দে সেলফির মাঝে পার্থক্য কি? তে একজনে হদ্দে হুজুর, ক্যামেরা যদি সাম্মর মিক্কে দিয়েরে মাইল্লে, ইবারে হয় দে বলে সেলফি, ফিছেত্তু মাইল্লে ইবারে হয় দে ক্যামেরা। হনো উগ্গা হক্কানি আলেম ওলামা আইলে আজ পর্যন্ত উগ্গা হুজুর মসলা ফুছার লইয়ন না, না? ফুয়ারে বিয়া কেনগরি গরাইবেন ফরামর্শ লইয়ন না, সেলফি তুইল্লন দে না? হদ্দে কি ভাই, নাই, না তো যেমন হেন গরি গিয়ো। ইন হনোদিন অইতো ন। জানাও ফরিবো, মানাও ফরিবো, শিখাও ফরিবো, ফদে ফদে বাস্তবায়নও গরা ফরিবো। এন অইলে, তইলে অনবরত উম্মতর ফরীক্ষার মইধ্যে টিকতাম। আশেকিন আরো বউত উঅরে। আশেকর ফঁতি বইত আরো বউত উঅরে। উম্মতর ফরীক্ষাত টিকিবল্লা হম আজ হম আঁর প্রত্যেকটা সেক্টরর মইধ্যে নবীর মতল্লা একমত অওয়া ফরিবো। নবীর মতল্লা কি অওয়া ফরিবো? একমত। তো কি অইয়ুম দে? উম্মত। তো কি অইয়ুম দে? উম্মত। আশেক, ইন আরো বউত বড়। ইন এত সহজ ন। ইন সাগর, সাগর। আল্লায় আঁরা বেগ্গুনরে নবীরে মহব্বত গরইন্না বানাই দোক, আমিন। ও আঁরার দেশর মইধ্যে নবীর দুশমন নাই। নবীর দুশমন আছে দে হারা? ওই সমস্ত কুলাঙ্গার নাস্তিক বেঈমান অল, যারা নবীর চরিত্র লইয়েরে হতা হর, উন অইয়ে দে এক নম্বর নবীর দুশমন। এই যে ভারতর মইধ্যে যেই কুলাঙ্গারে আল্লার পয়গম্বরর শানর মইধ্যে কটূক্তি গরি গিয়ে, বেয়াদবি গরি গিয়ে, এই যে রক্তর নজরানা দিয়েরে, অনরা ন দেহন, ফটিয়ার মইধ্যে একজনে গরি গিয়ে, আল জামিয়া ইসলামিয়া ফটিয়ার তৌহিদি জনতা, আশেকে রসুল অলে, আশেকানে মুস্তফার প্রতিবাদর মুখত এই বেয়াদবিটারে গ্রেফতার গরি দিল না? আসল প্রকৃত নবীর দুশমন উন, শুধু নবীরে ফুরা জিন্দেগি ওয়াকফ গরি দিতে নবীর সুন্নত প্রতিষ্ঠা অইবার লাই, সাধারণ মাইনষরে উনরে কা নবীর দুশমন বানাই দে? উনে না দুশমন? তাইলে ইন ন হইয়ুম, আজিয়াত্তুন তওবা গরি। আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন হঅ। আঁরা বেগ্গুন নবীরে মহব্বত গরইন্না বানাই দোক আল্লাহ, আমিন হঅ। নবীর সুন্নত মতো চলইন্না বানাই দোক, আমিন। আল্লাহ বেগ্গুনরে তৌফিক দান গরোক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين.